ޔާސިން ބިން ނިމާސް. أعوذ بالله من الشيطان الرجيم. ކޮބާ؟ މަންމަ ބުނީމެއްނު އަނެއްސާ ފައިޓިން ބެކް. ދަރިފުޅު ދާންވީނު ޓީވީ ބަލާލަން. ކޮން ޑްރިންކެއް މިއަދު ހަދަނީ؟ ވޯޓަމެލަން؟ ޔެސް. ލޫކް ކަރާ ފަނި ހަދަނީތަ؟ ވަރުބަލިތަ މިއަދު؟ ނޯޕް، އެއްވެސް ވަރުބައްޔެއް ނޫން. މިއަދު ކޯޗެއްތަ ހަދާލަނީ؟ އެއީ ސަޕްރައިޒެއް ދޯ. މިވަގުތު މެއިން ސްޕޮންސަ ދިރާގު، ކޯ ސްޕޮންސަ ވިލާ ކޮލެޖް، އެލައިޑް އިންޝުއަރެންސް، ގިފްޓް ސްޕޮންސަ ކުއިކާ ބިޒް، ލިވިން ސެންޓަ، ޕްލާޒާ، ޝީޝާ. މަންމާ. ލައްބަ ލޫކް. މިއަދު ރޯދަ ވިއްލަނީ ލޫކާ މަންމަ އެކަނި ދޯ؟ އެ ކީއްވެ؟ ބައްޕި ވެސް ރޯދައެއްނު، ތުއްތަ ވެސް ރޯދައެއްނު، އަނެއްކާ ތުއްތު ވެސް އަންނާނެ މިއަދު. އައި ހަމަ ވަރަށް ގިނަ އިނާމްތަކާ. މި ރޯދަމަހަކީ އާއިލާއެކު ގޭތެރޭ ކަންކަމުގަ ޝާމިލްވެ، އެހީތެރިވާން ބާރުއަޅާ ރޯދަމަހަކަށް ހަދަމާ. ބަރަކާތްތެރި ރަމްޟާން މަހަކަށް އެދެން.